హలో వ్యూవర్స్, మా ఛానల్ని ఎలా సబ్స్క్రైబ్ చేయాలంటే సబ్స్క్రైబ్ బటన్ మీద ప్రెస్ చేసి బెల్ ఐకాన్ మీద ప్రెస్ చేసి ఆల్ మీద ప్రెస్ చేస్తే మా ఛానల్ మీకు సబ్స్క్రైబ్ అయిపోతుంది. వ్యూవర్స్, వెల్కమ్ టు లర్న్ మై ఛానల్. సో ఇలా మనం తెలుసుకుంటున్నాం గూగుల్ కీబోర్డ్ స్టిక్కర్స్ ఎలా చేంజ్ చేయాలో. లెట్స్ గో. సో ఇక్కడ స్టిక్కర్స్ బటన్లో వెళ్ళి ముందుగా మీకు సర్చ్ బటన్ ఉంది. మరి తర్వాత నెక్స్ట్ సెకండ్ వన్ వచ్చేసి ఇక్కడ నుంచి మీరు యాడ్ చేసుకోవచ్చు స్టిక్కర్స్. ఫస్ట్ వన్ బిట్మోజీ. ఇక్కడ మీకు ఒక యాప్, ఇక్కడ కింద మీకు ఫొటోస్ ఉన్నాయి. దాని నుంచి మీరు తెలుసుకోవచ్చు ఎలా యూస్ చేయాలో. సో మీకు కావాలంటే ఇది ఇన్స్టాల్ చేసుకోవచ్చు. మరి థర్డ్ వన్ వచ్చేసి మనం యూస్ చేసిన స్టిక్కర్స్ మీకు కనిపిస్తాయి. మరి ఫోర్త్ వన్ వచ్చేసి కొన్ని స్టిక్కర్స్, ఫోర్త్ నుంచి మీకు కొన్ని స్టిక్కర్స్ ఉంటాయి. సో చేంజ్ చేయాలంటే స్టిక్కర్స్ని ముందుగా మీకు ఫస్ట్ కస్టమైజ్ అని ఆప్షన్ ఉండాలి. కస్టమైజ్ అనే ఆప్షన్ లేకపోతే సో అది మీరు చేంజ్ చేయలేదు. సో ఫర్ సపోజ్ గుడ్ మార్నింగ్ ఈ స్టిక్కర్స్ నేను యాడ్ చేస్తున్నాను. సో ఇక్కడ మనకి కస్టమైజ్ అని ఆప్షన్ లేదు. సో ఇక్కడ మనం అసలు చేంజ్ చేయలేము. సో ఇంకా రిమూవ్ చేయాలంటే, డిలీట్ చేయాలంటే రిమూవ్ ప్యాక్ మీద క్లిక్ చేస్తే ఇలా డిలీట్ అయిపోతుంది. సో కస్టమైజ్ ఇక్కడ ఉన్న మెథడ్ నుంచి లేకపోకుండా సెట్టింగ్స్లో వెళ్ళి ఫేవరెట్స్లో నుంచి సో నేను ఫస్ట్ వన్ చేంజ్ చేస్తాను. సో ఇక్కడ కస్టమైజ్ మీద క్లిక్ చేసినాను. సో ఇలా వచ్చేసినాయి. సో నేను ఒక మెన్ స్టిక్కర్ తయారు చేయబోతున్నా. సో మెన్ స్టిక్కర్ తయారు చేయాలంటే ఇక్కడ స్కార్ఫ్ రిమూవ్ చేయాలి. ఇక్కడ హ్యాట్, టోపీ ఉందిగా, ఇక్కడ దాని మీద క్లిక్ చేసి ఇలా ప్లేన్ చేసేసినాను నేను. మరి ఇలా గాగుల్స్ కూడా రిమూవ్ చేస్తున్నా. సో మరి ఫస్ట్ వచ్చేసి షార్ట్ హెయిర్ స్టైల్స్ ఉంటాయి మీకు ఇక్కడ కొన్ని డిఫరెన్స్. సో ఇది నేను సెలెక్ట్ చేసుకున్నాను. మరి హెయిర్ కలర్, ఇలా హెయిర్ కలర్ చేసుకోవచ్చు మీరు. మరి హైలైటెడ్ కలర్ ఇలా మీకు కొంచెం పింక్, బ్లూ ఇలా కనిపిస్తుందిగా. సో ఇలా నేను బ్లూ సెలెక్ట్ చేసుకున్నాను. మరి హెయిర్ టై కలర్, ఇంకా లాంగ్ హెయిర్స్కి రబ్బర్ బ్యాండ్ వేస్తాంగా, రబ్బర్ బ్యాండ్ కలర్ ఇది చేంజ్ చేసేకి. మరి థర్డ్ వన్ వచ్చేసి ఫేస్ షేప్, ఇలా ఫేస్ షేప్ చేంజ్ చేసేది. సో నేను లాస్ట్ వన్ సెలెక్ట్ చేసుకుంటాను, చిన్ లెంత్. మరి ఇక్కడ స్కిన్ టోన్ కలర్ చేంజ్ చేసుకోవచ్చు మనం. సో లాస్ట్ వన్ సెకండ్ కలర్ సెలెక్ట్ చేసుకున్నాను. మరి తర్వాత ఐ షేప్, ఇక్కడ ఐ షేప్ కరెక్ట్ ఉంది. సో మరి ఐ కలర్ ఇలా బ్రౌన్, బ్లాక్ సెలెక్ట్ చేసుకోవచ్చు. మరి ఐ ల్యాషెస్, సో బాయ్స్ అంటే ఇలాంటి ఐ ల్యాషెస్ ఉండవు. సో మరి ప్లెయిన్ ఉంటాయి. సో నేను థర్డ్ వన్ సెలెక్ట్ చేసుకున్నాను. మరి ఐ పొజిషన్స్ న్యూట్రల్ పెట్టుకోండి. మరి ఐబ్రో షేప్, ఇలా ఐబ్రో షేప్ థిక్నెస్ కూడా పెంచుకోవచ్చు మనం. సో నేను థర్డ్ వన్ సెలెక్ట్ చేసుకున్నాను. మరి ఐబ్రో పొజిషన్ న్యూట్రల్. మరి ఐబ్రో డిస్టెన్స్ కూడా న్యూట్రల్ ఉంది. మరి లిప్స్, సో బాయ్స్ అసలు లిప్స్టిక్ వేసుకోరు. సో లాస్ట్ వన్ ఆప్షన్ ఉందిగా, ఇలా సెలెక్ట్ చేసుకుంటే మనకి అసలు రాదు. సో ఇలా నుంచి మీరు ఏదైనా సెలెక్ట్ చేసుకోవచ్చు. సో మరి మౌత్ పొజిషన్, మరి నోస్ షేప్స్ ఇలా. సో నేను ఇది సెలెక్ట్ చేసుకున్నాను, ఫోర్త్ వన్. మరి నోస్ పొజిషన్ న్యూట్రల్ అంటే మిడిల్. మరి ఫేషియల్ హెయిర్ బాయ్స్ అయితే కంపల్సరీగా ఉంటుంది, బాయ్స్ ఆర్ మెన్స్. సో నేను సెలెక్ట్ చేసుకున్నాను. సో ఇలా కలర్ మనం చేంజ్ చేసుకోవచ్చు. సో ఇలా బ్లాకే సెలెక్ట్ చేసుకుందాం. మరి ఫేషియల్ మార్క్స్, ఇలా రింకల్స్ ఇవి. ఇది ఓల్డ్ మెన్గా కనపడిస్తుంది. సో ఇక్కడ మనకి ఏం అవసరం లేదు. ఇక్కడ థర్డ్ వన్ అయితే ఇది గర్ల్స్కి ఉంటుంది. సో మరి తర్వాత గాగుల్స్, గ్లాసెస్
సో నేను సెలెక్ట్ చేసుకున్నాను 5th వన్. మరి గ్లాస్ స్టైల్స్ థిక్ పెట్టుకోవచ్చు. మరి సన్ గ్లాసెస్ సెలెక్ట్ చేసుకున్నాను. మరి గ్లాస్ ఫ్రేమ్ బ్లూ సెట్ చేసుకుందాం. లెన్స్ కలర్ నేను గ్లాస్ కలర్ వచ్చేసి రెడ్ సెట్ చేసుకుందాం. మరి బ్లూ లెన్స్ కలర్ ఎప్పుడైనా బ్లూనే ఉంటుంది. మరి హెడ్ వేర్స్ ఇలా హ్యాట్స్ మీరు పెట్టుకోవచ్చు. ఇలాగా సైన్ డోంట్ వాంట్ ఇలా హెడ్ కలర్ మీరు చేంజ్ చేసుకోవచ్చు. మరి టీ షర్ట్ బ్లూ పెట్టుకుందాం. మరి ఇయర్ రింగ్స్ బాయ్స్ అసలు ఇయర్ రింగ్స్ వేసుకోరు అంటే రిమూవ్ చేసుకుందాం. మనం లాస్ట్ వన్ సెలెక్ట్ చేసుకుందాం మనగా. మరి ఇది వచ్చేసి ఇంకా ఎక్స్ట్రా రింగ్స్ యాడ్ చేసేది ఇది. సో గైస్ ఈ వీడియో ఇంతవరకు వేసి మనం నెక్స్ట్ వీడియోలో కలుసుకుందాం. ఇలా మన సేవ్ అయిపోయింది. సో ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ టు మై ఛానల్. బాయ్ గైస్.